ప్రతి మనిషి కొన్ని అలవాట్లకు బానిస అయినట్లు ప్రతి మనసు కొన్ని మనసులకు బానిస అవుతుంది. అలాగే నా మనసు కూడా నీ మనసుకి బానిస అయింది. నీ మనసు నా మనసుకి కొంచెం దూరంగా ఉన్నా, నన్ను చూడకపోయినా, నాతో మాట్లాడకపోయినా, నన్ను పట్టించుకోకపోయినా నా మనసు ఎంత వేదన పడుతుందో నీకు తెలుసా? నాకన్నా నిన్ను ఎవరూ ఎక్కువగా ప్రేమించరు అని చెప్పను, కానీ నాలాగా నీకోసం ప్రతిక్షణం ఆలోచించేవారు ఎవరూ ఉండరు. నా జీవితంలో నువ్వు నాతో లేని క్షణం రాకూడదు అనుకున్నా, కానీ ప్రతి క్షణం నువ్వు నాతో లేకుండా బ్రతుకుతున్నా. అయినా నేను ఒంటరిగా ఉన్నానని నువ్వు అనుకోవచ్చు, కానీ ప్రతి క్షణం నేను నీ ఆలోచనలతోనే జీవిస్తూ ఉంటాను. ఈ ప్రపంచంలో మనిషికి కలిగే ప్రతి గాయాన్ని పోగొట్టడానికి చాలా మందులు ఉన్నాయి, కానీ మనసుకి కలిగిన గాయాన్ని పోగొట్టడానికి ఏ మందు లేదు. అటువంటి మందులేని గాయాన్ని నా గుండెకి కలిగించావు నువ్వు. ఇప్పుడు భరించలేనంత నొప్పితోనూ హృదయం ఎంత బాధపడుతుందో నీకు తెలియదు. ప్రేమ అనే అక్షరాలు రెండే కావచ్చు, కానీ వాటిని సూటిగా నా గుండెకి గుచ్చావు. మనం ఎంత సున్నితంగా వాడినా కత్తికి నరకడమే తెలుసు. అలాగే కొంతమందితో మనం ఎంత ప్రేమగా ఉన్నా వారికి గాయపరచడమే తెలుసు. నేను తొలిసారిగా గాయపడింది నీ వల్లే ప్రియతమా. నీ మీద నేను ఎంత ప్రేమ పెంచుకున్నాను నీ వల్ల గాయపడిన నా మనసుకు తెలుసు. ఆ గాయం వల్ల చిందిన నా కన్నీటికి తెలుసు. మనసుకి బాధగా ఉంటే మనసులో ఉన్న వారికి చెప్పుకోవచ్చు. అదే మనసులో ఉన్న వాళ్ళే బాధ పెడితే ఆ బాధ ఎవరికి చెప్పుకోవాలి? ప్రాణంగా ప్రేమిస్తున్నానని అందరూ చెబుతారు, కానీ ప్రాణం పోయేంత వరకు ప్రేమించే వాళ్ళు కొందరే ఉంటారు. నువ్వు కావాలి, నీతో జీవితం కావాలి, నేనుగా బ్రతకడానికి నీ తోడు కావాలి. నేను బాధగా ఉన్నప్పుడు నీ ఓదార్పు కావాలి. నేను ఓడిపోయినప్పుడు నువ్విచ్చే ధైర్యం కావాలి. నేను గెలిచినప్పుడు నీకు వచ్చే సంతోషం కావాలి. నా ప్రతి అడుగులోనూ నా వెంట నీడ నువ్వే కావాలి. నా ప్రేమకు ప్రాణం నువ్వే కావాలి. నా ప్రాణానికి ఊపిరి నువ్వే కావాలి. నా ప్రతి ఉదయం నీతోనే మొదలు కావాలి. నా చివరి శ్వాసలో నువ్వే నా పక్కన ఉండడం కావాలి. నా జీవితం మొత్తం నువ్వే కావాలి అంటే నువ్వు నాకు కావాలి. నాది స్వార్థమైన ప్రేమ, కానీ నా స్వార్థంలో ఉన్నది కూడా నువ్వే ప్రియతమా.